ఈ సీజన్లో జలుబు, దగ్గు, గొంతు నొప్పి వంటివి సర్వసాధారణంగా ఎవరికైనా వస్తాయి. దీంతో ఈ అనారోగ్యాలను తగ్గించుకునేందుకు చాలా మంది ఇంగ్లీష్ మెడిసిన్ వాడుతుంటారు. అయితే అలా మెడిసిన్ ఇష్టం వచ్చినట్టు వాడితే ఎప్పటికైనా ముప్పు తప్పదు. ఈ క్రమంలోనే అలాంటి బాధకు గురి కావాల్సిన అవసరం లేకుండానే మనం ఇంట్లో ఉండే సహజ సిద్ధమైన పదార్థాలతోనే అనారోగ్య సమస్యను తగ్గించుకోవచ్చు. అదెలాగో ఇప్పుడు తెలుసుకుందాం. చిటికెడు వామును తీసుకుని బాగా నలపాలి. దాన్ని దవడన పెట్టుకుని చప్పరిస్తూ ఉంటే దగ్గు, జలుబు, గొంతు నొప్పి వంటి సమస్యలు వెంటనే పోతాయి. రోజు 3 పూటలా కొన్ని తులసి ఆకులను తీసుకుని బాగా నమిలి ఆ రసం మింగుతూ ఉంటే దగ్గు, జలుబు, గొంతు నొప్పి తగ్గిపోతాయి. అలా కాకపోతే తులసి ఆకులను నీటిలో వేసి బాగా మరిగించి ఆ నీటిని తాగినా చాలు సమస్యల నుంచి ఉపశమనం కలుగుతుంది. 1 టీ స్పూన్ దాల్చిన చెక్క పొడి, 1 టీ స్పూన్ తేనెలను తీసుకుని బాగా కలిపి ఆ మిశ్రమాన్ని అలాగే చప్పరించాలి. ఇలా రోజుకు 3 సార్లు తీసుకుంటే జలుబు, దగ్గు, గొంతు నొప్పి తగ్గుతాయి. చిన్న అల్లం ముక్కను బొగ్గున పెట్టుకుని చప్పరించాలి, లేదా అల్లం ముక్కను నీటిలో వేసి మరిగించాలి. ఆ నీటిని తాగినా చాలు అనారోగ్య సమస్యల నుంచి ఉపశమనం కలుగుతుంది. తేనె, అల్లం రసం, నిమ్మరసంలను 1 టీ స్పూన్ మోతాదులో తీసుకుని బాగా కలిపి సేవించాలి. దీంతో శరీర రోగనిరోధక శక్తి పెరుగుతుంది. దగ్గు, జలుబు తగ్గుతాయి. తేనె, మిరియాల పొడిలను 1 టీ స్పూన్ మోతాదులో కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. జలుబు నుంచి కూడా ఉపశమనం లభిస్తుంది. దీన్ని 2 పూటలా తీసుకోవాల్సి ఉంటుంది. 1 గ్లాసు గోరువెచ్చని పాలలో చిటికెడు పసుపు వేసి కలిపి తాగినా చాలు దగ్గు, జలుబు, గొంతు నొప్పి మాయమవుతాయి. వేడి నీటిలో కొద్దిగా తేనె, నిమ్మరసం వేసి కలిపి తాగితే జలుబు, దగ్గు మాయమవుతాయి. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.